हाय गाइस वेलकम बैक टू द तेज मोटर व्लॉग्स। सो ई रोज एक्सपेरिमेंटल वीडियो अच्छे मे मुझे रावे जरिए। सो जनरल अंदर बाइक्स अभी बाइक्स का स्कूटर्स अभी प्रति पेट्रोल नड़ता है कदा। सो इवा मैं वैरायटी डीजिल चयबोना। सो दीन कोसम नैन डीजिल इकड़े चूड़ी इध कंप्लीट प्यूर् डीजिल हेचपी पेट्रोल बंक पट्टव जरिए। पेट्रोल बदल नैन इवा डीजिल मैं वेहिकल वेयोना नैने ओल वेहिकल वेयटे डैरेक्ट ना वेहिकल मैदे टेस्ट चयबोना। सो वेहिकल पर्वे बट ने टेस्ट चयबोना। सो टेस्ट असल डीजिल तो मन की वेहिकल ना लेदा सो एम प्रॉब्लम्स वस्या इवीं वीडियो एक्सप्लेन। सो मेर वाचिंग खचित एंड वरुक चूडा मैक्सीम ट्रई चेयर अंड एक्सपेरिमेंट नचते खचित वीडियो लाइक मर्चीपोद अलग फ्रेंड्स अंड फैमिली मेंबर्स वीडियो शेयर चेयर इंगे कल। हे गाइस मींदा चपेन नैन दींटे पोया कदा बट दींट आई चला। सो दी चेयरेंटे कोई इबंधी एंकंटे दींट उठी फ्यूल अंत मल्ल बाटेकोवाली। सो इपे बाटल्स त्री फोर अच्छे क्यारी चैसा इपड़के चाला बाटल्स हेवी आई। सो दीन मल्लिती अद्त चला टाइम वेस्ट। सो मन दर मेजरिंग बाटल। सो मंदर तेस विषयमे। सो मेजरिंग बाटल दी कनेक्टा। सो मेजरिंग बाटल दी कनेक्टे मुझे सारी चूँ। सो दी मन की फ्यूल कनेक्शन उदा। सो कनेक्शन अच्छे तरीके चूड़ी। सो फ्यूल कनेक्शन दीसा दी मेजरिंग बाटल नैन कनेक्टा। सो इन आ मेजरिंग बाटल चूपा चूँ इधर मेजरिंग बाटल। सो ई मेजरिंग बाटल नैन पाइप कनेक्टना मन फ्यूल पाइप की। सो ई मेजरिंग बाटल कनेक्टा दी कंप्लीट नैन रिमूव चयन जरिए। सो इध बीएस सिक्स टाइप मन की फ्यूल इंजक्षन वेहिकल मन की बीएस फोर अनेक फ्यूल इंजक्षन तो वस्तुबी। सो इधे कोई कष्ट जरिए कुछ इबंधे उइना दीन रिमूवान बट इन दीन नैन कनेक्टा दाखिल स्टेट। सो इन चूंर कदा। सो दीन दी कनेक्टा कनेक्टे इप्ड मन एक्त फ्यूल पेयक फ्यूल मत मन दींटे पेयचु इधे मन की एंत मेजरिंग अंटे। सो इत 300 ml वरुक मन की मेजरिंग बाटिल। सो 300 ml मन एम पोसा मन की एनाफ अत। सो मन 50 ml नीचे 300 ml वरुक दींटे पेयचु। सो ई मेजरिंग बाटिल मेजरिंग बाटिल मन फ्यूल वेसे मन दीन इक तगी। सो मन की मेजरिंग अच्छे दींटी डैरक्ट इक मन की टैंक रा। सो टैंक उ कनेक्शन अच्छे मन रिमूवे दीन डैरक्टे इच्छा। सो प्रजेंट दींटे ने डीजल वेयबो इपड़े मंदा चपाने कदा दींटे फ्यूल वेस्तानी। सो फस्ट फ्यूल टैंक आफ् जरिए चूड़ो इक चूँसारी इकड़ी चूस नीन आफ् जरिए। सो दीन आफ्जा दी कनेक्शन अच्छे कंप्लीट मन की फ्यूल टैंक रिमूव चयन जरिए। सो इन नेता मन की सो इत नैन दींटे वेयोना इध डीजल। सो कंप्लीट डीजल चूड़ो मे मुदे ओपन चेसते दींटे डीजल वेयोना। डीजल मन 100 ml वेदा। हंड्रेड ml आफ डीजल यूज जरिए। सो इत मन की डैरक्ट पंपक डैरक्ट इंजन के अल्ली। सो तद्वारा मन की इधर स्टार्ट लेम प्रॉब्लम्स वस्या मन इतना चूड़ा। सो नाइपड़े दी क्लोजा। सो गाइज मेर इक चूस्ट कदा ने इकड़ दी क्लोज जरिए इधे टैंक टैंक की संबंधी कनेक्शन अन्ट दीन नैन आफ्जा फ्यूल अनेकंटे नैन डैरक्ट कनेक्शन लपल्लान काबी इकर चूड़ी आई कलर चूँ के नैन कंप्लीट डीजल वे जरिए दींट। सो दीन ओक मेजर चूड़ा 100 ml कंटान। सो 100 ml आफ मेजर अच्छे दींटे वे जरिए मन के अंतना फ्यूल नीचे अदे वेल्त काबी। सो नैन 100 ml वैसा दीन इप्ड नैन फ्यूल आन। सो इत कनेक्शन अच्छे आफ्ल चूड़ा आफ्ल कदा दीन इप्ड नैन आन। सो इपड़े नैन आसान फ्यूल अने। सो इन मैं वेहिकल के अच्छे दी तगी। सो तगी इपू वेहिकल मन स्टार्ट रिमेनिंग फ्यूल दी पक्न पेटे इपू मन वेहिकल स्टार्ट। सो इकड़ मन की वेहिकल इग्निशन स्टार्ट अंड मोता वेहिकल स्टार्ट। सो एंतने चूदा। सो डीजिल तो अच्छे वेहिकल मन की मूवते अंदर। सो एंतर वेल्लते चूदा 37.3 km ना दाटो इकड़े चूड़ा 37.3 km उ 100 ml यूजा कदा 100 ml एंत मनमे चूदा।
సో మొత్తానికి మనకి డీజిల్ తో అయితే వెహికల్ అయితే స్టార్ట్ అయ్యింది బట్ ఇది ఎంత వరకు మూవ్ అవుతుంది ఏంటి దీని వల్ల ఏమన్నా ప్రాబ్లమ్స్ వస్తాయా అనేది మనం ముందుకెళ్ళి మాత్రం అబ్జర్వ్ చేయాల్సి ఉంటుంది నేను ఇక్కడెక్కడ తిరుగుతున్నాను ఎందుకంటే నాకు మళ్ళీ వెహికల్ ఆగిపోతే మళ్ళీ నేను నెట్టుకో రావడానికి ఇబ్బందిగా ఉంటుంది కదా సో అందుకోసం నేను ఇక్కడెక్కడ అయితే తిరుగుతున్నాను 100 ml అయితే యూస్ చేశాను 37.3 కిలోమీటర్స్ అయితే ఉంది కదా ఇప్పుడు 200 మీటర్స్ అయితే నేను దీంట్లో అయితే కంప్లీట్ చేయడం జరిగింది సో నాకు ఎలాంటి చేంజ్ అయితే తెలియలేదు సో మనం పెట్రోల్ ఎలా అయితే యూస్ చేస్తున్నామో సేమ్ అదే విధంగా అనిపిస్తుంది సో అంతకు మించి అయితే నాకు పెద్దగా తేడా అయితే ఇక్కడ ఏం తెలియలేదు సో చూద్దాం అసలు ఎంత దూరం వస్తుంది 100 ml ఏంటి అనేది సేమ్ యాజ్ ఇట్ ఇస్ గా మనకి పెట్రోల్ ఏ విధంగా అయితే వెళ్తా ఉందో సేమ్ అదే విధంగా ఉంది జెర్క్స్ గిర్క్స్ కానీ ఇంతవరకు నేనేమి అవేం అయితే నోటీస్ చేయలేదన్నమాట సో ప్రజలు నాకు యాజ్ ఇట్ ఇస్ గా అలాగే అయితే అనిపించింది సో నేను డీజిల్ పోసాననే కానివ్వండి డీజిల్ పోసిన తర్వాత కదా నాకు ఏదైతే పెట్రోల్ పోసిన ఫీలింగ్ ఉందో సో అదే ఫీలింగ్ ఉంది ఎక్కడా కూడా నాకు జెర్క్స్ రావడము అట్లాంటివి అయితే ఏమీ నోటీస్ చేయలేదు వెహికల్ అయితే రన్నింగ్ వెళ్తూనే ఉంది తర్వాత నా ఇంజిన్ అయితే ఏ పరిస్థితి అవుతుందో నాకైతే తెలియదు బట్ చూద్దాం మేబీ ఏమవుతుందో వెహికల్ అయితే ప్రజెంట్ అయితే మూవ్ అవుతుంది ఇప్పటికే నాకు వెళ్ళింది ఒక హాఫ్ కిలోమీటర్ అయితే మనం సక్సెస్ఫుల్గా కంప్లీట్ చేసాము హాఫ్ కిలోమీటర్ పైనే ఇప్పుడు మనకి చూడండి 38 కిలోమీటర్స్ వచ్చింది ఇందాక 37.3 కిలోమీటర్స్ ఉంది కదా సో ఇప్పుడు మనకి 38 కిలోమీటర్స్ అయితే అయింది సో వెహికల్ అయితే డీజిల్తో కూడా నడుస్తుంది చూద్దాం ఇప్పుడైతే నాకు ఒకసారి జర్క్ అయితే వచ్చింది బట్ మళ్ళీ కూడా మూవ్ అయితే అవుతుందన్నమాట అసలు నాకైతే ఇప్పుడు డౌట్ వస్తుంది వెహికల్ అనేది అసలు ఫ్యూయల్ వెళ్తుందా లేదా అనేది ఒక చిన్న డౌట్ అయితే వస్తుంది ఇప్పుడు ఒకసారి చూద్దాము ఓకే ఫ్యూయల్ అయితే రన్నింగ్లోనే ఉంది ఇదిగోండి ఇక్కడ మీరు చూడొచ్చు ఫ్యూయల్ అయితే మనకి రన్నింగ్లోనే ఉంది అదే నాకు డౌట్ వస్తుంది ఏంటి అసలు కంపెనీసి మనం ఏమైనా కనెక్షన్ రాంగ్ ఇచ్చామా అని ఒక చిన్న డౌట్ అయితే వచ్చింది ఎందుకు డౌట్ వచ్చిందంటే అసలు వెహికల్ జర్క్ కూడా రాలేదు అందుకోసం నాకు డౌట్ అయితే వచ్చింది చూస్తే ప్రజెంట్ అయితే అది బాగానే ఉంది ఇందాక 73.3 ఉంది కదా ఇప్పుడు 38.3కి అయితే వచ్చేసాం సో 1 కిలోమీటర్ అయితే ఇప్పుడు మనకి రన్ అయితే అయిపోయింది సో నేనేమనుకున్నానంటే వెహికల్ అయితే సడన్గా ఆగిపోద్దేమో అని నేను కొంచెం భయపడుతూ ఇట్టయితే వచ్చి రావడం జరిగింది సో ఇక్కడెక్కడ తిరుగుతున్నాను కొంచెం నాకు వెహికల్ అయితే మూవ్ అవుతుంది కాబట్టి ఇప్పుడు నేను కొంచెం రోడ్డు మీదకి వెళ్ళడానికి అయితే ట్రై చేస్తాను సో నాకు ఎక్కడ ఈ ల్యాగ్స్ ఫీలింగ్ కానివ్వండి అలాంటివి ఏమైతే నాకేమి నేనైతే నోటీస్ చేయలేదు నాకు వెహికల్ అయితే కొంచెం నార్మల్గానే ఉంది సో ఇంతకుముందు మనకి పెట్రోల్ వెహికల్ పోలిస్తే ఏ విధంగా ఉంటుందో సేమ్ అట్లాగే డీజిల్ పోసినా కానీ అదే విధంగా అయితే ఫీలింగ్ ఓకే ఇప్పుడు ఆగిపోతుంది ఓకే ఇప్పుడు ఊపులు వస్తుంది ఊపులు ఊపులుగా వస్తుంది అన్నమాట ఇప్పుడు ఇంకా ఫ్యూయల్ అయితే ఉంది కానీ ఇంకా ఊపులు అయితే వస్తుంది సౌండ్ కూడా చేంజ్ అయింది వెహికల్ది మనకి రాయల్ ఎన్ఫీల్డ్ సౌండ్ వస్తుంది రిగుడు కానీ కొంత కేటీఎం సౌండ్ కూడా మిక్స్ అయ్యి వస్తుంది అన్నమాట ఊపులుగా ఉంది సో మొత్తానికి మనం డీజిల్తో అయితే వెహికల్ని అయితే రన్ చేయొచ్చు అది ఎక్కువ దూరం అయితే వెళ్ళదు అండ్ దాని కన్సెప్షన్ అనేది ఏ విధంగా ఉందో చూద్దాం అసలు ఓవరాల్గా మనకి ఎన్ని కిలోమీటర్లు వస్తుంది ఏంటి అనేది మొత్తం రేజ్ ఇస్తున్నాను మీరు ఇక్కడైతే చూడొచ్చు సడన్గా ఉన్నట్టుండి వెహికల్ అయితే ముందుకి మూవ్ అవుతుంది సడన్గా మళ్ళీ వదిలేస్తుంది సో ఇదంతా మనకి ఎక్కడ జరుగుతుంది అంటే స్పార్క్ ప్లగ్ దగ్గర ఇదంతా కూడా మనకి జరుగుతూ ఉంటుంది అన్నమాట ఇదండి సడన్గా ఒక్కసారిగా రైజ్ అయితే అయిపోతుంది ఒక్కసారిగా మళ్ళీ డౌన్ అయితే అయిపోతుంది అనమాట ఈ 100 ml ఎంత వస్తుందో ఒకసారి మనం చెక్ చేద్దాం డీజిల్తో 100 ml టెస్ట్ అనమాట ఇది మనకి సో డీజిల్తో 100 ml టెస్ట్లో నేను రిటర్న్ అయిపోతున్నా సో ఇక్కడికి అయిపోయేటట్టుంది చూద్దాం వెహికల్ అయితే ఆగలేదు అయ్యో అరే
వెహికల్ అయితే ఇంకా మూవ్ అవ్వట్లేదు 37.3 ఉండింది కదా ఇందాక మనకి సో ఇప్పుడు మీరు చూడండి ఇప్పుడు వచ్చేసి మనకి 39.2 ఉంది అంటే ఆల్మోస్ట్ 1.9 కిలోమీటర్స్ అయితే తిరిగింది తిరిగిన తర్వాత ఫ్యూయల్ ఏమన్న కన్జప్షన్ ఓకే ఫ్యూయల్ అయితే ఇక్కడ మీరు చూడొచ్చు సో ఇక్కడ మీరు చూస్తున్నారు కదా ఫ్యూయల్ అనేది మనకి ఇంకా కొంచెం ఉంది అంటే 50 ml కూడా లేదు 25 ml అయితే ఉంది బట్ ఇక్కడ ఏదైతే మనకి పైప్ ఉందో ఈ పైప్ లో కూడా ఫ్యూయల్ అయితే ఉంది బట్ అయినప్పటికీ కూడా మనకి ఇక్కడ పెద్దగా అయితే ఇంకా అక్కడి నుంచి మూవ్ అయితే అవ్వట్లేదు అన్నమాట మళ్ళీ కూడా ఇంకొకసారి ట్రై చేసి చూద్దాము సో ఫ్యూయల్ అవ్వకపోయినప్పటికీ మనకి అరే అరే వెహికల్ స్టార్ట్ అవుతుంది ఆగిపోయింది మళ్ళీ ఇప్పుడు చూస్తే అసలు మూవ్ కూడా అవ్వట్లేదు సో ఇట్లా మనకి 100 ml కి 2 km అంటే సో ఇక్కడ మనం మెయింటైన్ చేయడం కష్టం అన్నమాట మళ్ళీ ఆగిపోయింది సో ఇది గైస్ పెట్రోల్ వెహికల్ పెట్రోల్ మాత్రమే యూజ్ చేయాలి డీజిల్ యూజ్ చేస్తే ఇది పరిస్థితి ఇప్పుడు ఆ లెక్కను చూసుకుంటే మనకి 100 ml 2 km వచ్చింది అంటే ఇంకా కొంచెం అయితే ఉంది ఒక 250 మనకి 25 ml ఉంది సో 25 ml ఉన్నప్పటికీ మనకి వెహికల్ అయితే ఓకే ఒక్కసారి స్టార్ట్ అవుతుంది ఒక్కసారి అది కూడా స్టార్ట్ అవ్వట్లేదు సో మనకి కంప్లీట్ నాకింగ్ అయితే వస్తుంది ఒకసారి నేను కిక్ రాడ్ కూడా కొట్టి చూస్తాను సో కిక్ రాడ్ కొట్టినా కానీ సేమ్ పరిస్థితి సో ఇప్పుడు మళ్ళీ పెట్రోల్ వేస్తే నా వెహికల్ స్టార్ట్ అవుతుందో లేదో నాకైతే డౌటే సో ఇప్పుడు ఇక్కడ నుంచి నేను చాలా దూరం నెట్టుకొని వెళ్ళాలి గైస్ మీరైతే ఇప్పుడు చూసారు కదా సో ఇంతవరకు వెహికల్ అయితే నేను నెట్టుకు రావడం జరిగింది సో ఆల్మోస్ట్ ఒక 400 meters నుంచి అయితే నెట్టుకొని వచ్చేసాను వెహికల్ని సో వెహికల్ అయితే మీరు ఓవరాల్గా వీడియో అయితే చూసారని అనుకుంటున్నాను సో వీడియో నచ్చితే ఖచ్చితంగా వీడియోని అయితే లైక్ చేయండి సో ఫైనల్గా ఏంటి అంటే కన్క్లూజన్ సో మనం పెట్రోల్ వెహికల్కి పెట్రోల్ అయిపోయాలి డీజిల్ వెహికల్కి డీజిల్ అయిపోయాలి సో ఇన్ కేస్ మనం తక్కువ రేట్ అని డీజిల్ పోసినా సరే అది మనకి ఇంకా చాలా తక్కువ లో మైలేజ్ అయితే వస్తుంది అండ్ అది మన ఇంజిన్ కూడా దెబ్బతీస్తుంది ఇప్పుడు నేను పెట్రోల్ కనెక్షన్ ఇచ్చినా సరే వెహికల్ అయితే నాకు స్టార్ట్ అవ్వలేదు సో ఫైనల్గా అయితే స్టార్ట్ అవుతుంది బట్ కొంచెం టైం అయితే పడుతుంది అది 1 hour అవ్వచ్చు 2 hours అవ్వచ్చు సో టైం అయితే పడుతుంది అనమాట సో ఓవరాల్గా నాకు ఇది 1.9 km వచ్చింది 100 ml కంప్లీట్ చేస్తే సో ఆ లెక్కన చూసుకుంటే మనకి 19 km మాత్రమే వస్తుంది ఒక 1 liter కనుక మనం వేసినట్లయితే సో 19 km కంటే బిలోనే వస్తుంది మనకి ఇంకా తక్కువే వస్తుంది సో అదే మనం పెట్రోల్ వెహికల్కి పెట్రోల్ కనుక యూజ్ చేస్తే ఇదే వెహికల్కి నేను 45 నుంచి 50 km వరకు నాకు ఆన్ అండ్ యావరేజ్గా ఎకనామీ అయితే వస్తూ ఉంటుంది అనమాట సో మనం పెట్రోల్ వెహికల్కి పెట్రోలే యూజ్ చేయాలి డీజిల్ వెహికల్కి అయితే డీజిలే యూజ్ చేయాలి సో ఇది ఒకటైతే ఉంది అండ్ నేను ఇంజిన్ కూడా పట్టుకొని చూశాను ఇంజిన్ కూడా నాకు కొంచెం హీట్ అయితే అయినట్టు అయితే అనిపించింది అనమాట సీ వన్ నెక్స్ట్ వీడియో బై బాయ్ హాయ్ గైస్ వెల్కమ్ బ్యాక్ టు తేజ మోటో వ్లాగ్ సో ఇంతవరకు మీరు పెట్రోల్తో వెహికల్ నడపడం చూశారు డీజిల్తో వెహికల్ నడపడం చూశారు అలాగే పెట్రోల్ డీజిల్ మిక్స్ చేసి వెహికల్ నడపడం చూశారు సో వాటర్తో నడపడం ఎప్పుడైనా చూసారా సో ఫస్ట్ టైం మన ఛానల్లో మనం అయితే మన ఛానల్లోనే కాదు ఆల్మోస్ట్ తెలుగులో ఎవరు చేయలేదు అనుకుంటున్నాను మ్యాక్సిమం కూడా సో ఇన్కేస్ ఎవరైనా చేస్తుంటే నాకు కామెంట్ సెక్షన్లో అయితే కామెంట్ చేయండి సో నేనైతే వాటర్తో అయితే వెహికల్ అయితే నడపబోతున్నాను సో ఏమవుతుంది నా వెహికల్ చెడిపోతుందా లేదా అనేది మొత్తం కూడా మీరు వీడియోలో అయితే చూడండి అంటే ఈ ప్యూర్ వాటర్ ఇవి మీరైతే చూడొచ్చు మీ కళ్ళ ముందే నా వెహికల్ అయితే పోస్తాను సో వెహికల్ అయితే పోసి అసలు వెహికల్ అనేది స్టార్ట్ అవుతుందా లేదా ఇంజిన్కి ఏమైనా ప్రాబ్లం వస్తుందా లేదా అండ్ ఏమైనా ఇష్యూస్ వస్తాయా లేదా అసలు వెహికల్ అనేది మనకి స్టార్ట్ అవుతుందా లేదా ఎవ్రీథింగ్ అయితే మనం ఈ వీడియోలో అయితే చూడబోతున్నాము సో ఇదొక జస్ట్ ఎక్స్పెరిమెంటల్ పర్పస్ మీద మాత్రమే నేనైతే తీయడం జరిగింది మీరు మీ వెహికల్స్లో అయితే ఇవన్నీ కూడా ట్రై చేయొద్దు సో ఒకవేళ ఇది వేస్తే వెహికల్ అనేది మన వెహికల్ ఎలా ఏ విధంగా పర్ఫామ్ చేస్తుంది అనేది నేను మీకు ఈ వీడియోలో అయితే చెప్పబోతున్నాను అదొక్కటే ఓన్లీ ఎక్స్పెరిమెంటల్గా మాత్రమే చేయబోతున్నాను అండ్ వీడియో నచ్చితే ఖచ్చితంగా కంప్లీట్ వరకు చూడండి కంప్లీట్ వరకు చూసి వీడియో నచ్చితే ఖచ్చితంగా వీడియోని లైక్ చేయడం మాత్రం మర్చిపోద్దు అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్తో ఈ వీడియోని అయితే ఖచ్చితంగా షేర్ చేయండి అండ్ వీడియోలోకైతే వెళ్ళిపోదాం సో గాయ్స్ ఇప్పుడైతే మనము దీంట్లో అయితే ఏదైతే మనకి ఫ్యూయల్ బాటిల్ ఉంది కదా ఫ్యూయల్ మెజర్ బాటిల్ సో ఈ ఫ్యూయల్ మెజర్ బాటిల్లో వాటర్ని అయితే యాడ్ చేయబోతున్నాము సో ఇక్కడ మీకు అయితే చూపిస్తాను చూడండి సో ఏం లేదు చూడండి మొత్తం ఇంతకుముందు మనం డీజిల్ టెస్ట్ అయితే చేసాము సో దీంట్లో మొత్తం డీజిల్ అంతా అయిపోయింది ఇక్కడ చూడండి ఎంటీ చేసేసాను దీన్ని సో ఇప్పుడు దీంట్లోనే నేను వాటర్ అయితే వేయబోతున్నాను సో మీ కళ్ళ ముందే వాటర్ అయితే వేయబోతున్నాను చూడండి ఇది ప్యూర్ వాటర్ సో వాటర్ని అయితే నేను దీంట్లో అయితే తీసుకురావడం జరిగింది సో 1/2 liter ఆఫ్ బాటిల్ అనమాట ఇది సో దీంట్లో అయితే నేను ఇప్పుడు ఫ్యూయల్ ప్లేస్లో మనం వాటర్ అయితే వేయబోతున్నాము సో ఇప్పుడు చూడండి అయితే ఇక్కడ నేను వాటర్ అయితే వేయడం జరిగింది సో ఇప్పుడు నేను ఈ బాటిల్ ఉంది కదా సో దీన్ని అయితే పక్కన పెట్టేస్తున్నాను సో ఇప్పుడు నాకు దీన్ని అయితే నేను క్యాప్ అయితే
క్లోజ్ చేస్తున్నాను. సో ఇప్పుడు నేను దీనికైతే ఇది తగిలించేస్తున్నాను. సో ఇప్పుడు నేను దీన్ని అయితే మళ్ళీ స్టార్ట్ అయితే చేయబోతున్నాను అన్నమాట. సో జనరల్గా ఏమవుతుంది అనేది నాకు కొంచెం ఐడియా అయితే ఉంది. సో మీకు కూడా తెలియడం కోసం నేను దీన్ని అయితే ఇప్పుడు ఆన్ చేశాను. చూడండి, ఆన్ చేసి ఇక్కడ నేను స్టార్ట్ చేయబోతున్నాను. స్టార్ట్ అయితే అవ్వట్లేదు. సో బ్యాటరీ వీక్ అయిపోతుంది, ఇప్పటికి చాలాసార్లు కొట్టాను. సో అందుకోసం బ్యాటరీ వీక్ అయిపోతుంది. ఇప్పుడు నేను కిక్ అయితే కొట్టి చూస్తాను. ఇంకా అసలు అసలు ఛాన్సే లేదు, అసలు ఆన్ అవ్వట్లేదు. కంప్లీట్గా నాకింగ్ వస్తుంది తప్ప అసలు అయితే ఆన్ అవ్వట్లేదు అనమాట. ఎందుకోసం అంటే ఇక్కడ మనకి స్పార్క్ ప్లగ్ ఉంటుంది కదా. సో స్పార్క్ అనేది మనకి కొంచెం వెలిగించాల్సి ఉంటుంది, అక్కడ కొంచెం పవర్ అయితే జనరేట్ చేయాల్సి ఉంటుంది. సో అప్పుడైతే మనకి వెహికల్ అయితే స్టార్ట్ అవుతుంది. సో ఇప్పుడు వాటర్ ఏమవుతుందంటే స్పార్క్ ప్లగ్ దగ్గరికి వెళ్ళేసి దాన్ని ఆర్పేస్తుంది అనమాట. సో దానివల్ల మనకి వెహికల్ అయితే అసలు మూవ్ అయితే అవ్వదనమాట. అండ్ మనకి ఏదైతే కంబన్షన్ ఛాంబర్లో జరిగేటువంటి ఎయిర్ ఫ్యూయల్ మిక్సర్ కానివ్వండి, లేదంటే ఫ్యూయల్ మిక్సర్ కానివ్వండి, సో అది మనకి కార్పొరేటర్ అయినా సరే లేదంటే ఫ్యూయల్ ఇంజెక్షన్ అయినా సరే సపరేట్ సపరేట్గా ఉంటుంది అనమాట. కార్పొరేటర్ అయితే మనకి ఎయిర్ ఫ్యూయల్ మిక్సర్ అయితే ఉంటుంది. సో ఎయిర్ సపరేట్గా మనకి ఫ్యూయల్ సపరేట్గా వెళ్ళేసి సో అక్కడ మిక్స్ అయితే అవుతుంది అనమాట. సో అది మనకి ఫైర్ అయితే అవుతుంది అక్కడ. సో ఇక్కడైతే ఏంటంటే మనకి ఫ్యూయల్ ఇంజెక్షన్ టైప్ ఎఫ్ఐ మోడల్ కాబట్టి ఇక్కడ మనకి అసలు మండించడానికి ఏదైతే స్పార్క్ ప్లగ్ ఉందో అది మనకి సపోర్ట్ అయితే చేయదు అనమాట. ఎందుకంటే మనం పంపించింది అక్కడ వాటర్ కాబట్టి. సో ఇదైతే మనకి అసలు మండించట్లేదు. సో దానివల్ల మనకి వెహికల్ అయితే అసలు స్టార్ట్ అవ్వదు అనమాట. సో ఈవెన్ కొన్నిసార్లు మనకి ప్రాబ్లం కూడా అవుతుంది. సో కొన్నిసార్లు మనకి కొంచెం ప్రాబ్లం అయ్యే ఛాన్సెస్ అయితే ఉంటాయి. సో ఇవన్నీ మీరు ఇంటి దగ్గర అయితే ట్రై చేయొద్దు. సో మొత్తానికైతే నేను వెహికల్ మళ్ళీ కూడా స్టార్ట్ చేసి చూపిస్తాను చూడండి. సో వెహికల్ అయితే నాకు వాటర్తో ఎక్కువ పరిస్థితిలో స్టార్ట్ అయితే అవ్వట్లేదు అనమాట. సో ఆల్మోస్ట్ నేను ఒక 10 to 15 minutes నుంచి అట్లా ట్రై చేస్తూనే ఉన్నాను. సో వెహికల్ అయితే నాకు స్టార్ట్ అయితే అవ్వట్లేదు. సో మీరు దయచేసి ఇట్లాంటివైతే ఏం చేయొద్దు, మీకు ఒక అవేర్నెస్ క్రియేట్ చేయడం కోసం వెహికల్ ఒకవేళ మనం వాటర్ పోస్తే ఏమవుతుంది అని కొంతమందికి డౌట్ ఉంటుంది. సో అలా అవేర్నెస్ క్రియేట్ చేయడం కోసం మాత్రమే దీన్ని ఎక్స్పెరిమెంటల్ వీడియో అయితే చేయడం జరిగింది. సో ఎట్టి పరిస్థితుల్లో మనకి వాటర్తో అయితే స్టార్ట్ అయితే అవ్వదనమాట. స్టే ట్యూన్ టు ద నెక్స్ట్ వీడియో. సీ వన్ నెక్స్ట్ వీడియో. బై బై. హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు తేజ మోటో వ్లాగ్. సో ఆల్రెడీ మనం ప్రీవియస్లో డీజిల్తో అయితే చూసాం కదా. సో ఇప్పుడు వచ్చేసి డీజిల్ ప్లస్ పెట్రోల్తో ఎక్స్పెరిమెంట్ అయితే చేయబోతున్నాము. సో ఓన్లీ మనకి డీజిల్తో అయితే ఏ విధంగా పర్ఫామ్ చేస్తుందో మీరైతే చూడొచ్చు. అలాగే ఇప్పుడు నేను ఏదైతే మనకి డీజిల్ ఉందో డీజిల్ కానీ అలాగే పెట్రోల్ ఉంది. సో ఇది 2 liters ఆఫ్ పెట్రోల్. సో నేను మ్యాక్సిమం మళ్ళీ నేను ఇంటికి వెళ్ళడానికి అయితే దీన్ని క్యారీ చేశాను. సో ఈ రెండు అయితే మిక్స్ చేయబోతున్నాము. ఇది ఒక సూపర్ మనకి ఎక్స్పెరిమెంటల్ వీడియో అని చెప్పుకోవచ్చు. సో దీని రెండు మిక్స్ చేస్తే మనకి మైలేజ్ వస్తుందా లేదా, అలాగే బైక్ ఏమైనా ప్రాబ్లం అవుతుందా లేదా, సో ఈ రెండు మిక్స్ చేసి అసలు వెహికల్ స్టార్ట్ అవుతుందా లేదా, ఇవన్నీ కూడా ఈ వీడియోలో అయితే సో మీకున్న డౌట్స్ అన్నీ కూడా చాలా మందికి క్లియర్ అయిపోతాయి. చాలా మందికి డౌట్ ఉంటుందన్నమాట. ఈవెన్ మనము డీజిల్తో నడిపితే ఎలాగా ఉంటుంది, లేదంటే పెట్రోల్తో నడిపితే ఎలా ఉంటుంది, అండ్ రెండు మిక్స్ చేస్తే నడిపితే మనకి ఎలా ఉంటుంది అనేసి చాలా మందికి డౌట్ ఉంటుంది. బట్ మీ వెహికల్ ఖరాబ్ అవుతుంది అనే ఉద్దేశంతో చాలా మంది అయితే చేయరనమాట. సో ఇప్పుడైతే నేను మీకు ఈ ఎక్స్పెరిమెంట్ అయితే చేసి చూపిస్తాను. రెండు కూడా మిక్స్ చేసి నా వెహికల్లోనే మీకైతే టెస్ట్ చేసి చూపిస్తాను. సో వీడియోలోకి అయితే వెళ్ళిపోదాం, పదండి. హే గైస్, వెల్కమ్ బ్యాక్ టు ద వీడియో. సో అనదర్ ఎక్స్పెరిమెంటల్ వీడియోలో అయితే మనం అయితే ఉన్నామన్నమాట. సో ఈ వీడియోలో వచ్చేసి పెట్రోల్ ప్లస్ డీజిల్ రెండు అయితే మిక్స్ చేయబోతున్నాను. సో మిక్స్ చేసి పర్ఫార్మెన్స్ ఎలా ఉంటుంది, సో వెహికల్ స్టార్ట్ అవుతుందా లేదా, ఒకవేళ స్టార్ట్ అయితే ఎంత మైలేజ్ వస్తుంది, ఇవన్నీ అయితే నేను మీకు ఈ వీడియోలో అయితే చూపించబోతున్నాను. సో ఇది వచ్చేసి డీజిల్, ఇది వచ్చేసి పెట్రోల్ అనమాట. సో నార్మల్ పెట్రోల్ అయితే నేను తీసుకోవడం జరిగింది. సో ఈ రెండు దీంట్లో అయితే మిక్స్ చేస్తాను. అండ్ దీంట్లో ఫస్ట్ ఆఫ్ ఆల్ మీరు చూడండి, దీంట్లో అయితే ఇంకేమీ లేదు, మూత అయితే ఓపెన్ చేసి పెట్టేశాను. సో దీంట్లో చూడండి ఏం లేదు. అండ్ కనెక్షన్ ఇప్పుడైతే ఆఫ్ చేసి పెట్టున్నాను. మళ్ళీ దీంట్లో మనము ఫ్యూయల్ పోసిన తర్వాత దీన్ని అయితే ఆన్ చేద్దాము. సో దీని కనెక్షన్ అయితే దీనికైతే ఇచ్చేసాను అనమాట, లోపల ఫ్యూయల్కి అయితే ఇచ్చేసాను. అలాగే దీనికి ఏదైతే కనెక్షన్ ఉంటుందో ఇక్కడ చూపిస్తాను చూడండి. ఇదండి, ఇది వచ్చేసి మనకి ఫ్యూయల్ కనెక్షన్ అనమాట ట్యాంక్కి. దీన్ని తీసేసి దీని ప్లేస్లో నేను దీన్ని అయితే రీప్లేస్ చేశాను. సో డైరెక్ట్గా ఇది అక్కడికైతే వెళ్ళిపోతుంది అనమాట. సో దీంట్లో అయితే నేను ఇప్పుడైతే దీంట్లో వేయబోతున్నాను. సో ఇప్పుడు నేను ఫ్యూయల్ అయితే మిక్స్ చేయబోతున్నాను. సో రెండు మిక్స్ చేస్తాను. ఫస్ట్ వచ్చేసి మనకి డీజిల్ అయితే మిక్స్ చేస్తాను. సో ఇదొక
50 ml అదొక 50 ml మొత్తం 100 ml వేస్తాను దండి 50 ml అయితే వేసేసాను దీంట్లో డీజిల్ అయితే 50 ml వేసేడ జరిగింది ఇప్పుడు 100 ml ఇంకొక 50 ml మనము పెట్రోల్ అయితే దీంట్లో మిక్స్ చేద్దాము ఏదైతే డీజిల్ ఉందో డీజిల్ లో సో ఇప్పుడు మీరు చూడొచ్చు సో కలర్ అయితే మనకి ఏదైతే పెట్రోల్ ఉందో పెట్రోలే డామినేషన్ అయితే చేస్తుంది అన్నమాట సో ఈ లైట్ గ్రీన్ కలర్ ని ఒకరంత మనకి రెడ్ కలర్ లోకి లిటిల్ బిట్ మార్చేసింది సో పెట్రోల్ డామినేషన్ అయితే కలర్ లో అయితే మనకి కనిపించింది సో ఇప్పుడు మనము 100 ml సో ఒకసారి మీరు అయితే ఇక్కడ చూడొచ్చు సో ఒకసారి దగ్గర తీసుకో ఇది ఫోకస్ చేసుకో ఇక్కడ మీరు చూడొచ్చు 100 ml సో ఈ 100 ml అయితే 50 ml మనము పెట్రోల్ 50 ml డీజిల్ అయితే యూస్ చేయడం జరిగింది ఇప్పుడైతే మీకు పెట్రోల్ ప్లస్ డీజిల్ రెండు అయితే మిక్స్ చేశాను స్టార్ట్ అయితే చేస్తున్నాను సో మనకి ఎలా పర్ఫామ్ చేస్తానో చూద్దాం నాకు నేను కిక్ కొట్టే నాకు స్టార్ట్ అయ్యేలా అనిపిస్తుంది అందుకనే కిక్ కొడుతున్నాను నేను సెల్ఫ్ తో స్టార్ట్ చేస్తుంటే నాకైతే సెల్ఫ్ తో అయితే స్టార్ట్ అవ్వలేదు అన్నమాట సో కిక్ రాడ్ తో అయితే నేను కొట్టే చూస్తాను మేబీ కిక్ రాడ్ తో ఏమన్నా స్టార్ట్ అవుతుందేమో ఏంటంటే స్పార్క్ అయితే వస్తుంది మనం కొడుతున్నప్పుడు వాటర్ తో మనము స్టార్ట్ చేశాం కదా సో వాటర్ తో స్టార్ట్ చేస్తే మనకి అసలు స్పార్క్ అయితే రావట్లేదు అది కిక్ తో మనం స్టార్ట్ చేస్తే మనకి ఖచ్చితంగా కొంచెం అయితే మనకి స్టార్ట్ అవుతున్న స్పార్క్ అయితే వస్తుంది కానీ వెహికల్ అయితే స్టార్ట్ అవ్వట్లేదు మొత్తానికి సో మేబీ ఒకవేళ మనము డీజిల్ తో టెస్ట్ చేయక ముందు పెట్రోల్ ప్లస్ డీజిల్ రెండు కలిపి టెస్ట్ చేస్తే కొంచెం దూరం అయితే వెళ్ళుండేదేమో సో ఇప్పుడు కంప్లీట్ గా మనకి వెహికల్ ఆగిపోయింది కాబట్టి సో అక్కడ వెహికల్ అయితే మనకి స్టార్ట్ అయితే అవ్వట్లేదు బట్ స్పార్క్ మాత్రం వస్తుంది మనకి స్టార్ట్ అవుతున్నటువంటి స్పార్క్ అయితే మనకి వస్తుంది కాకపోతే వెంటనే వెహికల్ అనేది ఆఫ్ అయిపోతుంది ఇంకొకసారి కూడా ట్రై చేద్దాం ఒక 1 మినిట్ ఆగి ఇంకొకసారి కూడా మనము ట్రై చేసి చూద్దాము సో ఇప్పుడు మళ్ళీ ఒకసారి అయితే నేను ట్రై చేస్తున్నాను బ్యాటరీ అయితే వీక్ అయిపోతుంది కానీ ఇదైతే స్టార్ట్ అవ్వట్లేదు అనమాట సో ఫైనల్గా మనకి ఇక్కడ తెలిసింది ఏంటి అంటే సో పెట్రోల్తో తప్ప ఈ వెహికల్ దేనితో అయితే స్టార్ట్ అవ్వలేదు అండ్ నెక్స్ట్ మీరు మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకొని రెడీగా ఉండండి ఇంకా మంచి ఎక్స్పెరిమెంటల్ వీడియోస్ అయితే మేము ముందుకు తీసుకురాబోతున్నాను ఈవెన్ మనకి ఆల్కహాల్తో ఈ వెహికల్ నడుస్తుందా లేదా అనేది ఒక టెస్ట్ కూడా మీ ముందుకైతే తీసుకురాబోతున్నాను అండ్ నెక్స్ట్ వచ్చేసి మనకి థిన్నర్ ఉంటుంది కదా సో థిన్నర్ వచ్చేసి మనకి కంప్లీట్ ఆల్కహాల్ టైప్లోనే ఉంటుంది సో పెద్దగా చేంజెస్ అయితే ఉండదు దానికి పెట్రోల్కి మనకి సేమ్ ఒకేలాగా ఉంటుంది అనమాట మనకి స్మెల్ కానివ్వండి అది పెట్రోల్కున్న లక్షణాలు చాలా వరకు థిన్నర్లో ఉంటాయి సో థిన్నర్ వేస్తే మనకి ఇది మూవ్ అవుతుందా లేదనేది ఆ దాంట్లో ఆ వీడియోలో అయితే మీకు ఎక్స్ప్లెయిన్ చేస్తాను సో స్టే ట్యూన్డ్ వీడియో అండ్ వీడియో నచ్చితే ఖచ్చితంగా వీడియోని అయితే లైక్ చేయడం మాత్రం మర్చిపోవద్దు మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్తో వీడియో అయితే షేర్ చేయండి థ్యాంక్ యూ ఫర్ వాచింగ్ సో నెక్స్ట్ వీడియో బై బై